আল্লাহর পেয়ারা হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরের, উম্মত, এবাদত গরার ফরে যেত্তে তুই নিজে নিজে দোনো চোগর ফানি ছাড়ি দিবা, তওবার হাত দোনোয়ান আল্লাহর দরবারত তুলি দিবা। আল্লাহত্তুন এন সমত রহমতর সাগর জোয়ার আইয়ে। উম্মত, চোগর ফানি মাটিত ফরিবার আগে আল্লাহরে যদি তুই রাজি গরর মতো রাজি গরি ফাইল্লি, আল্লাহ তোঁয়ার জীবনর গুনাহ বেগ্গিন মাফ গরি দিবো। আল্লাহ গুনাহ বেগ্গিন মাফ গরি দিবো। এক্কান উদাহরণ দি বুঝিবান, মুসা আলাইহিস সালামর জমানাত বেশি গরম, প্রচণ্ড গরম, বৃষ্টি ন দের, আল্লাহর মাঝে বউত দোয়া গরের, হনোদিন ঝড় ন দের। আল্লায় হদ্দে, মুসারে, তোঁয়ার কওম জাতি বেগ্গুনরে এক্কানদি গরো। বেগ্গুনরে এক সাথে আইন্নি। আল্লাহ আনিলাম, এবার কি গইজ্জুম হঅ? আল্লাহরে হদ্দে, ও আল্লাহ, মানুষ বেগ্গুনরে এক্কানদি লই আইস্যি, এহন কি গইত্তাম আঁরে হঅ না। আল্লায় হদ্দে, বেগ্গুনরে এক সাথে গরিয়েনে আঁর দরবারর মাঝে ফরিয়াদ গরো। ফরিয়াদ গইজ্জি, আল্লাহ, তারফরও বৃষ্টি ন দর কা, কারণ কি? আল্লায় হদ্দে, মুসারে, আঁই বৃষ্টি ন দিদ্দি উগ্গা মানুষ তোঁয়ার এই জাতর ভিতরে আছে, যে মানুষ বেশি গুনাগার, যে মানুষ বেশি ফাফি। ও মুসা, মানুষ ইবারে আঁই খোদার দরবারত ক্ষমা চাইতে হঅ। মানুষ ইবা যদি ক্ষমা চা দিয়ই, আঁই খোদা দেরি ন গইজ্জুম, তোঁয়ারা ডাক দঅনর ওয়ারে ওয়ারে আসমানত্তুন বৃষ্টি বর্ষণ গইজ্জুম। মুসা আলাইহিস সালাম ডাক দের, এ আঁর কওমর ভিতরের মানুষ, হন মানুষ এর ভিতরে বেশি অপরাধী, এর ভিতরে বেশি গুনাগার, এর ভিতরে বেশি নাফরমান, ব্যক্তি এক্কানা আত তোলো, অথবা আঁর সামনে আইয়ো, অথবা ব্যক্তি ইবা আল্লাহর দরবারত তওবা গরো। হনো কেউ আত ন তোলের, সামনে ন আইয়ের। তো মাইনষে সামনে যদি হঅ দে, আঁই গুনাগার, হইলে শরম ন ফাইবো না? মানুষ ইবা আত ন তোলের। মুসা আলাইহিস সালাম হদ্দে, ভাইয়ল চা, তোরা যদি গুনাগার হন, ফাফি হন, অপরাধী হন, ইবা হন যদি সাব্যস্ত গরি ন ফারি, আল্লাহত্তু বৃষ্টি ন ফাইয়ুম। আল্লাহ এ শর্ত দিয়ে দে, তুঁই আল্লাহর দরবারত সারেন্ডার গরো, আল্লাহর দরবারত তওবা গরো। হনে কেউ আত ন তোলের, ন তোলার ন তোলার। অনেক সময় ফারি যানর ফরে আল্লাহর পক্ষত্তুন বৃষ্টি নাজিল অর। মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, কি অইলো? এডে অপরাধী হন, গুনাগার হন, ফাফি হন, ইবা তো আত ন তোলে। ইবা তো আঁই আইজো স্বীকার ন গরে। অ খোদা, তুঁই বলো তুঁই স্বীকার ন গরলে বৃষ্টি ন দিবা। এহন তুঁই বৃষ্টি দিতে লাইগ্যো দে। আল্লাহ হদ্দে, মুসা, ইবা তোঁয়ারে স্বীকার ন গরলে কি অইবো? ইবা তো আঁই খোদার দরবারে স্বীকার গরি ফেলাইয়ে। ও মুসা, যে মানুষ তোঁয়ার সামনে আছে, তোঁয়ার বাউন্ডারির ভিতরে আছে, কিন্তু মানুষর শরমর কারণে, মানুষর চোগত লজ্জার কারণে মানুষ ইবা তোঁয়ার হাছে স্বীকার ন গরে। আল্লাহ, মানুষ ইবা তওবা গরের দে, ও মালিক, আল্লাহ, আঁই অপরাধী এন কেউ ন জানে, কিন্তু তুঁই খোদা জানো। আল্লাহ, আঁই যে গুনাগার, আঁই যে কমবখত জালেম। আল্লাহ, আঁই অপরাধী এন কেউ ন জানিলেও, ইয়ান তুঁই লামকানর খোদায় জানো। আল্লাহ, আঁই যদি আত তুলি, আঁই যদি স্বীকার গরি, মাইনষে আঁরে তেছারাইবো, মাইনষে সমাজত্তু আঁরে বাইর গরি দিবো, মাইনষর চোগর হাছে কালা অইয়ুম। আল্লাহ, মানুষর চোগত আঁই কালার অইতাম ন চাই। আল্লাহ, আঁই সত্যিকার ভাবে আঁই মনে মনে তওবা গরি দি, আল্লাহ, আঁর তওবা ইয়ানরে তুঁই কবুল গরি লও আল্লাহ। আল্লাহ হদ্দে, মুসা, মানুষ ইবা মনে মনে তওবা গরে দে ইয়ান আঁই খোদার দরবারত কবুল অইয়ে। আল্লাহ হদ্দে, আল্লাহ, মানুষ ইবা হন, আঁরে এক্কা দেহাই দঅ না। আল্লাহ হদ্দে, মুসা, মানুষ ইবা অফরাধ গরেদ্দে আজ 40 বছর, হ বছর? 40 বছর অফরাধ গরেদ্দে, আঁই হনে কিয়রে দেহাই ন দি। আজি এদো মাইনষর সামনে আঁই তোঁয়ারে দেহাই দিয়ুম না। ও মুসা, আঁই আল্লাহ আঁর বান্দারে শরম দিতে ন চাই। 40 বছরর গুনাহ বেগ্গিন 40 মিনিট ন লাগে, আঁই খোদা মাফ গরি দি সত্যিকার তওবার কারণে। সত্যিকার তওবা গইল্লে সময় দরহার নাই, আল্লাহ কবুল গরি ফেলে। তই হদ্দে, যার কারণে আঁই বৃষ্টি ন দি, তার কারণে আবার বৃষ্টি দি। তইলে 40 বছর কি গুনাগার ব্যক্তি, ইবারেও আল্লায়ে মাফ গরি দিতে 40 মিনিট লাইগ্যে না, 40 মাস লাইগ্যে না, 40 সেকেন্ডও ন লাগে। তওবা গরি আল্লাহ আঁর তওবা ইয়ানরে কবুল গরি ফেলাইয়ে। তো বাজি অল, ভাই অল, বন্ধু অল, আল্লাহর হাঁছে যদি আঁরা সত্যিকার দিলে, হাঁটি অন্তরে, খুলুস নিয়তে এক্কা তওবা গরি দে অয়, আল্লায়ে কি আঁরারে গুনাহ মাফ গরি ন দিবো না? আর আল্লায়ে একবার মাফ ন গরন যদি, তাই বুলি কি আঁই আর ন চাইয়ুম না? মাফ চাইবার মতন দরজা আল্লাহর ইয়ান বাদে আর কিয়র আছে না? নাই। আল্লায় অনরে আজিয়া মাফ ন গরে, গোস্সা লাইগ্যে দে রে। আঁরা যেত্তে ছোড হালে ওয়া, মা বাফর অবাধ্য অইতাম, ঘরর দরজা বন্ধ গরিয়েরে আঁরারে বাআদে থিয়া গরি ঘরে রাখিতো ন বা। তোরা আজি ঘরত ঢুইকতে ন দিয়ুম, আঁর ধাক্কা ন মানিলি, ইয়ান ন হইতো না? তে আঁরা যদি হইতাম, মারে, ভুল গইজ্জি দে, আর গইত্তাম ন। তে মায়ে একবার খুলি ন দে, মারে আবার হই, মা, বাআদে গরম লাগে, থিয়া থাকতে থাকতে পা ব্যথা করে, ও মা, দরজাগান খুলি দঅ না। মন আস্তে আস্তে নরম অই আইয়ের না ন আইয়ের? মায়ে হদ্দে, আচ্ছা ঠিক আছে, খুলি দিয়ুম, শর্ত আছে, আর হনদিন আঁর অবাধ্য অবি না হঅ। ফোয়ায়ে হদ্দে মারে, ও মা, আঁই আর অফরাধ গইত্তাম ন, তোঁয়ার ধাক মাইনতাম ন। একবার, দুইবার, তিনবার হঅনর ফরে মারে যেত্তে একবার মা বুলি গরি ডাইক্কি, মার মনর মাঝে রহমত আগি। দুইবার ডাইক্কে রহমত আগি, তিনবার ডাইক্কে দে মায়ে শর্ত দিয়েরে দরজা খুলি দিয়ে। আল্লাহ রব্বুল আলামিন হদ্দে, নবী গো, মার ভিতরে এদিগ্গিন মহব্বত ইন আঁই দি দি আঁই খোদায়। নবী, আঁর এক সপ্তার রহমতরে এক ভাগ রহমত আঁই দুনিয়ার মাঝে ভাগ গরি দি। বাফর মনত, মার মনত, ভাইয়র মনত, স্বামী স্ত্রীর মনত, ভাই বোনর মনত, বন্ধুর মনত, দুনিয়াদারি সারা পৃথিবী বেগ্গিন এক ভাগ রহমত আঁই ভাগ গরি দি, 99 ভাগ রহমত আঁই রাখি দি, এই রহমত এগিন বেগ্গিন দিয়ুম দে ময়দানে মাহশরত। তিনবার ডাকনর ফরে যদি মায়ে দরজা খোলে, ইয়াত্তুন বড় রহমত, ইয়াত্তুন বড় বেশি হাজার কোটি গুণ রহমত ওয়ালা হান? আরো জোরে, এক্কা ডঁর গরি হঅ না। ইয়াত্তুন বড় রহমত বেশি আল্লাহ। অনে ফজরর তওবা গরিবান কবুল ন অয়, রাগ গইজ্জে দেরি। দুফুরে গরিবান, আসর গরিবান, মাগরিব গরিবান, এশা গরিবান, একদিন, দুই দিন, তিন দিন, চাইর দিন, ফাঁচ দিন, এভাবে যার, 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 তারফরে ন গরের। কিতাবত লেখেদ্দে, لا تقنطوا من رحمة الله। মাফ ন গরক, অসুবিধা নাই, তারফরেও আল্লাহর রহমতত্তুন নৈরাশ ন অইবা। গুনাহ গইজ্জো দেরি অসুবিধা নাই, আল্লাহর রহমতত্তুন নৈরাশ ন অইবা। মাফ ন গরের তা এবাদত ন গরিবুম, এন হইয়েরে ভয় ন থাইবা। গুনা বেশি গইজ্জি, গুনা মাফ ন গরিবো আল্লাহ, এন হইয়েনে বই ন থাকিবা। এরফরেও আল্লাহর দরবারে তওবা গরিবা, এরফরেও আল্লাহর হাছে মাফ চাইবা। একদিন না একদিন আল্লাহ তোঁয়ার যে হাম্মান তোঁয়ার ভালা লাগে, ইয়ানর উসিলায় আল্লাহ তোঁয়ার জীবনর গুনা মাফ গরি দিবো।